พี่น้อง น้ำอ้อยเสียงอีสาน ปลุกกระแสเพลงเก่าให้ดังกระหึ่มขึ้นมาอีกรอบกับผลงานเพลง สมน้ำหน้าตัวเอง สมน้ำหน้าตัวเองของลูกทุ่งสาวเสียงพิณ จินตหรา พูนลาภ ซึ่งมันก็หลายปีเติบแล้วเนาะ ก็เงียบไปหลายปีเติบ บัดนี้น้ำอ้อยเอาเข้ามาเต้ย เอาเข้ามาเต้ยในอันการแสดงของเสียงอีสาน โอ้ย เฮ็ดให้เป็นไวรัลกระแสโซเชียล ไวรัลดังกระหึ่ม กับผลงานเพลงสมน้ำหน้าตัวเอง สมน้ำหน้า อยากเป็นบ้าฮักเขาเอง โอ้ย คนมักเป็นตาหน่ายพี่น้องเอ๋ย ขนาดจินตหราก็ยังมัก ปลื้มใจหลาย ดีใจหลาย ที่เพลงกลับมาปลุกกระแสอีกละรอบหนึ่ง กับสมน้ำหน้าตัวเองโดยน้ำอ้อยเสียงอีสานพี่น้องเอ๋ย แล้วก็เลยอันให้อันทีมงานของเราเขียนข้อความมาหาน้องน้ำอ้อยแล้วว่าจังซี่ล่ะ สวัสดีครับบิ๊ก ทีมงานพี่จินตหรานะครับ พี่จินฝากขอบคุณพี่น้ำอ้อยมากๆ ครับ ที่นำเพลงกลับมาร้อง ฟีเวอร์มากครับตอนนี้ ว่าซั่นว่านั่นน่ะ น้ำอ้อยก็เลยตอบว่า ดีใจมากๆ ค่ะ ชอบพี่จินมากๆ นะคะ ร้องเพลงพี่จินแทบทุกเพลงค่ะ 26 ฟังนี่ตอบเด้อ ฟังอันทีมงานพี่จินก็เลยบอกว่า 26 นี้พี่จินว่าจะฝากบิ๊กเอามาลัยไปให้พี่น้ำอ้อยครับ ว่าซั่น ทางน้ำอ้อยก็เลยบอกว่า ฝากขอบคุณพี่จินด้วยนะคะ ว่าซั่นว่า แล้วครั้งนี้ก็ว่าสิขอถ่ายคลิปสั้นๆ พะนะว่านั่น เป็นการปลุกกระแสเพลงเก่าเนาะพี่น้องเนาะ จังซี่ล่ะเป็นข้อดี เป็นข้อดี บางคนล่ะ โอ้ย เขาเจ้าไปเอาร้องเอาเพลงเจ้าของแน่ล่ะ ฟ้องลิขสิทธิ์เขา คันบ่มีคนร้อง โอ้ย มันมิดอิ่มซิมเนี่ย มันเข้าไงไปแล้ว มันมาหับไปหายถิ่มตายมาได้สูญไปซื่อๆ คันบ่มีคนเอามาร้องนั่นพี่น้องเอ๋ย เว้าพื้นคนฟ้องก็อย่าฟ้องกันคักหลายเนาะ เห็นว่าก็ได้เนาะ เห็นบ่เขามาร้อง มันก็ดังขึ้นมาจังซี่แหล้วพี่น้องเอ๋ย จินตหราลาวบ่ว่าหยังเด้อ ลาวมีแต่ดีใจ เฮ็ดให้เพลงลาวเป็นกระแสพี่น้องเอ๋ย นี่ให้มีคนคิดคือจินตหราเนี่ย พี่น้องเอ๋ย สังคมมันจังน่าอยู่ น้ำอ้อยก็ร้องดีดี ซุมเจ้าไปเปิดเบิ่งคลิปเด้อ โอ้ย สมน้ำหน้า อยากเป็นบ้าฮักเขาเอง ฮักอีหลีอ้อลอ เฮ้ย ข้อยจำเพลงบ่ได้ ได้รู้แต่ว่าลาวร้องดีพี่น้อง น้ำอ้อยเสียงอีสาน ตอนนี้เสียงอีสานก็กำลังกระหึ่มมาแรงนะพี่น้องนะ งานก็เรื่อยๆ นะ ตอนนี้นะ ติดๆ กันเลยนะ นักร้องเสียงอีสานนี่เสียงดีสุดยอดเลย หมอลำก็ลำดีสุดยอดเลย พี่น้องเอ๋ย บ่แม่นปากเกี้ยงเว้าเปลี่ยนหูเหม็นเว้าม่วนเด้ ข้อยเบิ่งมาเรียบร้อยแล้ว จังข้อยมาเว้านี่พี่น้องเอ๋ย ซุมเจ้าบ่เชื่อไปเบิ่งเองโลด 10 หูบ่ส่ำเคย 10 ลูกเขยบ่ส่ำพ่อเฒ่า 10 เอื้องอึ่งเว้าบ่ส่ำซุมเจ้าไปเบิ่งไปดูเอง พี่น้องเอ๋ย ไปเบิ่งเด้อเสียงอีสาน ไปเบิ่งน้ำอ้อย น้ำอ้อยเสียงอีสาน สมน้ำหน้า อยากเป็นบ้าฮักเขาเอง เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ